와. 한잔하자. 많이 높은 왜 이렇게 없는데? 또 있어. 내가 이제만 다르긴 해. 아니 우리 아니야. 사업 체결하냐고. 아니 고기 대통령? 우리 아니야. 아니 고기 하고 이 정도는 맞아. 딱 그럴 때야. 11대 11대. 이러고 나서도 흥진이 연애한다. 술 마실 때도 오늘 굉장히 그냥 제발 집에 남들에 비해서 그 하기 집에 싫은 보내줘. 거 실증을 더 빨리 제발. 느껴. 그러니까 몸을 가진 사람이 철 방향까지 미리 예측한다는 건데 그니까 볼 때 뒤가 재밌네요. 이 이 친구한테는. 뜻하는 건 그 골을 넣는 거를 기대하고 있는 거예요. 우리 언니 뽀뽀. 왜 멈춰 갑자기? 가. 지금부터 2번 존 승객은 탑승해 주시기 바랍니다.
sabía ahora. Sin activaciones adicionales. Sigue compartiendo todas tus experiencias de este viaje, conectado con tu postpago Claro. Claro que sí. 짱 크다.